จ๊ะเอ๋พี่น้องป้องปาย กราบสวัสดีเด้อพี่น้องป้องปายเบิดสู่ผู้ทุกคนพี่น้อง ยินดีต้อนรับเข้าสู่ช่องเจ๊สีเนาะพี่น้องเนาะ วันนี้เฮากะสิพากันเดินทางไปวัดโศกไซเนาะพี่น้องเนาะ เฮาจะไปหาแม่ชีเจี๊ยบกับแม่ชีศรีกันดาเนาะพี่น้อง เวลาพี่น้องอยู่วัดโศกไซ ตอนนี้กำลังมารอแม่ชีอำมาลาอยู่พี่น้อง มาฮอดสักพักหนึ่งแล้วแหละพี่น้อง มารอแม่ชีอำมาลาเนาะ แม่ชีอำมาลาเพิ่นกำลังแต่งโต เพิ่นกำลังแต่งโตงาม โอ้ย ลืมเอาผ้าเบี่ยงไว้พี่น้อง มื้อนี้ตื่นเช้า ตื่นเช้า เกือเป็ดเกือไก่พี่น้อง ดีใจ ดีใจสิได้ไปเห็นหน้าแม่ชีแล้วพี่น้อง เนาะว่าเป็นจังใด เพราะว่าเอาข้าวสารไปอยู่พี่น้อง เอาข้าวสารไปเคิ่งสอบ ข้าวสารเคิ่งสอบ แล้วกะมื้อเช้านี่ให้ปานี่เพิ่นนึ่งข้าวให้พี่น้อง นึ่งข้าวให้สามสี่ติ๊บ สามติ๊บ ส่วนกับข้าวตอนแรกว่าสิเฮ็ดเองพี่น้อง แล้วกะเอาไปเนาะ ให้ปานี่เฮ็ดให้ สรุปก็คือเฮาสิไปหาซื้ออยู่ปากซองพี่น้อง เพิ่นหว่านข้าวหว่านข้าวแล้วพี่น้อง ลาวหว่านแล้ว ไฮ่ตัวนี้ออกแล้วพี่น้อง นี่ไฮ่นี่ออกแล้ว นี่ออกแล้วเด้พี่น้อง นี่เขียวแล้วไฮ่นี่ ย่างลงมาเบิ่งก่อน นี่ออกแล้ว ปี๊ด งามเด้พี่น้อง งามอยู่ อยู่บ้านคึมเขาก็หว่านกันเบิดแล้วพี่น้อง บางคนก็บอกว่า โอ้ย หว่านไปกะฝนบ่มา เขาว่าบางคนก็ฮ้องโอยโอยอยู่ ออกแล้ว นี่พี่น้อง ถอดยอดเขียวขึ้น จักหน่อยฝนเทลงมาก็เขียวขจีแล้วพี่น้อง หอมใบข้าวใบหยังล่ะพี่น้องบัดนี้ เอ้า ผู้ใดนี่ สาววัน แม่นติ เอ้า เฮาละผู้ว่าเพิ่นมาอยู่นี่ ไป ไป ไปไส ไปหาแม่ชี อ๋อ สิไปวัด เฮาสิไปวัดกับแม่ชีอำมาลา ลงมาเกือบเลย มานอนเล่น เบิ่งเสื้อผ้าก่อน เบิ่ง ลงไปเบิ่งก่อน ไปเบิ่งปลาก่อน ไปเลยจ้า หว่านข้าวแล้ว แต่ว่าไฮ่นี่กะ ปี๊ด มีต้นหมากสีดา มีต้นหมากสีดาด้วย หมากข้าวโพดงามเนาะ เพิ่งออกเนี่ย เอาลงใหม่บ่ ปลาของแม่เสี่ยวพันละอะ สามารถโพดทะลูกปลาน่ะ สวรรค์ เฮาไปมื้อน่ะ บ่แม่นลูกปลาอันเก่าแล้วอะ แต่ปลาที่เรามาปล่อยน่ะก็หลาย แต่ว่าลูกมันแบบ เฮาก็ยังงง เฮาว่าเอามันออกมาได้จังได๋ ตอนเอาขึ้น ตอนนั้นเอาขึ้นเบิดได้ ปลาลูกมันน่ะแบบหลายอีหลี เป็นพันพุ้น เป็น เฮาไปนั่งเบิ่งมื้อนั้น เฮาว่าปลาสะออนอีหลี เจ้าบ่เอาอาหารไปหว่าน มันสิขึ้นมาบ่ เอามา เอามา นี่เด้มันขึ้นอยู่ หมากข้าวโพดออกกำลังงามเลย ถามแม่ชีอำมาลาอยู่ แต่งโต สิไปเฟสกัน อ๋อ เราไปอยู่จักมื้อ 14 พุ้น แม่ใหญ่ แม่อำมาลาบอกว่า แม่ใหญ่ ลาวบอกว่าวัดนี่ดี ลาวว่า ลาวเคยไปนั่ง ไปวัดใด วัดโศกไซเด้ วัดป่าโศกไซนะ เจ้าเคยไปอยู่ สบายดีเด้อจ้า บ่เคย บ่เคยไปวัดทางพุ้น บ่ อำมาลาสิพาไปถืกหรือบ่ เคยกายไป ป้าจะเอาลงใหม่จักถง หลายถงอยู่ บ่หลายปานใด ใครแต่มันมีน้ำโซล่าเนาะ มันไหลลงตลอดเลย พากันไปสองคนนะ ไปสองคน ไปพวกปลาเข็งนะ มันสิอยู่ริมๆ ข้าง เมื่อกี้เนี่ยเอาปลาเข็งเนี่ยมาลง โอ้ ปลาเข็งใหญ่บ่ พันธุ์ใหญ่บ่ แม่น ปลาเข็งกับเอาปลาทับทิมมา ติดหลายอีหลี โอ้ เห็นแม่เสี่ยวพรหล้าลาวก็เฮ็ดขุดคลองอยู่ เออ เห็นแล้วเห็ด บักใหญ่มัน แบบบนเนวีปลอกคนสามัคคี สุกปกคอ ไป เฮาสิไปหาแม่เสี่ยวมาล่าพี่น้อง ไป ไปพี่น้อง เสี่ยวมาล่าแต่งตัวแล้วละบ่ เดี๋ยวเบิ่งพี่น้อง ฟ้าวไป กว่าเฮาสิแวะซื้อกับข้าวกับน้ำอีกพี่น้อง อยู่ปากซองเนาะ เพราะว่าเพิ่นว่าให้ไปฮอดพุ้นก็ประมาณ 10 โมงครึ่งพุ้นเนาะ แต่ว่าเฮาโทรไปถามเนาะ ถามแม่ชีบอกว่า วันนี้เพิ่นกะสิเฮ็ดพวกผัดกะเพงกะเพราเนาะพี่น้อง วันนี้เพิ่นว่า ไป ไป ไปวัดก็สิแต่งงามหลายแม่เสี่ยว เจ้าบ่ต้องโบกหลายก็ได้ไปวัดนั่น เจ้าอย่ามีจุดประสงค์คือกันกับแม่ชีเจี๊ยบใด เข้าวัดแต่งหน้าจัดว่าซั่น ปากแดง มื้อแรกนั่น มื้อสิไปนั่น เออ แต่งหน้าทาปากแดง หน้าขาววอกเลย แล้วก็ปากแดงจัดเลย เอาแม่เสี่ยวเฮาแล้ว เฮาสิซื้อเอาของกินจักชุดจักหยัง เฮาบ่ฮู้เด้นี่ เมื่อกี้เฮาก็ลืม เจ้าบอกเอาปลา เอาปลามันต้องหลายตัวเด้ วัดน่ะมันคนละ จักแหละ ป้าตูน ป้าตูนบอกว่าเอาปลามันจะง่าย เฮาก็สิเอาเป็น 10 บ่ เฮาก็เอาส่ำสักห้าสักแหละ พอปะ เฮาสิเอาถูก มันบ่คือได้แบบเฮาสิใส่แต่ผ้านั่น สองผ้า สองผ้าสิ ถ้าใส่คือใส่ทุกผ้า แล้วเฮาสิเฮ็ดจั่งใดซะ ว่าเฮาสิเอากับข้าวถุงบ่ หรือว่าจั่งใด ไปเบิ่งก่อนว่ามีข้าวถุงบ่ เบิ่งเนาะ เจ้าก็บ่ถามตะกี้เนาะ มี นั่นแหละ หว่างกี้นี่ข้อยว่าสิถามว่าอยู่ในวัดมีพระจักองค์จักหยัง ก็เลย ข้อยก็เลยลืม เบิ่ง เสียงปรากฏ เฮากับ มันก็บ่ได้คือเฮาไปคึมถ้ำพระได้เนาะ เฮาก็คือเจ้าเว้านั่นแหละ มันก็สิบ่คือ เบิ่ง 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 ถ้าสมมุติว่ามื้อหนึ่งแล้วเจ้าฮู้ว่าหมู่ที่สนิทกันแล้วมามักเจ้า เจ้าสิเฮ็ดจั่งใด เจ้าฮู้ว่าหมู่ที่สนิทเจ้ามามักเจ้า เจ้าสิเฮ็ดจั่งใด ถามแบบเนี้ย เหมือนถามใส่ตัวเองนะ ถามแบบเหมือนถามแบบว่า บ่แม่น บ่ได้ถามจัก ข้อยอยากฮู้ซื่อๆ ข้อยอยาก ถามนี่มันแปลกๆ ฮะ เว้ย บ่แม่น แม่เสี่ยว เจ้าสิมีความรู้สึกจั่งใด เอ้า ข้อยถามเจ้าแหน่ ถามเล่นๆ เด้นี่ คบชีวิตคบหมู่กัน อยู่คบกันไปกันมา มามักกัน เออ แล้วมันมีความรู้สึกจั่งใดถ้าเป็นเจ้า ก็รู้สึกดีไง โอเค แต่ว่า แต่ ไม่ มันบัดนี้ ไม่ขอมีอะไรด้วย มันทำใจไม่ได้ เออ แม่น แม่นความเจ้า เซิงกันบ่ได้ บ่แม่น แฟนกันจริงๆ แบบว่าแม่เสี่ยว หมู่ฮู้จักกันมาแบบเหิงจั่งซี้เนาะ เออ หมู่ฮู้จักกันมาเหิง คือ แล้วบัดนี้ฮู้จักกัน สมมุติว่าเจ้ามีผัว เขาก็ฮู้จักกันกับ แบบว่า สิว่าจั่งใดวะ คือสมมุติว่าเขาฮู้จักกันกับเมียข้อยจั่งซี้หั้นนะ เอ้า หมู่ของเมียบ่ หมู่ของไผ ก็ทั้งหมู่ ถ้าก็ทั้งหมู่เมียทั้งหมู่เฮานี่แหละ เอาว่าถึง สมมุติ เออ สมมุติ ถ้าเป็นเจ้า เจ้าสิเฮ็ดจั่งใด ถ้าเป็นข้อย มันเป็นไปบ่ได้เนาะแม่เสี่ยว อีหลี มัน เออ บ่ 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 มันเป็นไปบ่ได้ ยังบ่เคย ยังบ่ฮู้แล้วก็บ่ มัน บ่เคยผ่านมาจุดนี้ที่ว่าแล้วก็ได้ แม่นบ่ บ่เคย แต่ว่าหมู่ทั้งเมียมาฮัก หรือว่าหมู่ทั้งผัวมาฮัก สำหรับเฮานี่มันบ่ได้ดอก ในเมื่อสมมุติว่าเฮาก็มีครอบครัวแล้ว เคยมีผัวมาก็บ่เคย สมมุติว่า มีผัว สมมุติว่าเฮาก็มีครอบครัวแล้วเนาะ มันก็เป็นไปบ่ได้จั่งซี้นะ เว้านัวหัวม่วนหวาพี่น้อง ถามอีเสี่ยวซื่อๆ จริง จริงแล้วนะ ตามที่สำหรับนิสัยและสันดานตัวเองนะ ก็แบบ เคยมีผัวมานะ บ่เคยคิดนอกใจผัว แม่นบ่ บ่เคย มักไปมักนั่น มีผัว แม่น คนเดียว ถ้าสมมุติ ข้อยใช่ปะ ถ้าสมมุติว่าเฮามีแล้ว ถ้าเฮาบ่ได้เลิกกันกับเขา เฮาก็เฮ็ดบ่ลง พูดถึงหั้นนะ เจ้าขโมยนี่มาเลย ฮะ สงสัยเลย สงสัยหยัง บ่ ข้อยถามซื่อๆ ข้อยบ่ได้อิหยัง ข้อยถามแบบ สมมุติว่ามื้อหนึ่งหั้นนะ เอาเจ้ามื้อหนึ่ง เจ้าได้ฮู้อิหยังมาจั่งซี้หั้นนะ จักมื้อหนึ่งเจ้าสิมามักข้อยจั่งซี้บ่ แม่เสี่ยว มันสิเป็นไปได้อีหยัง สมมุติว่าเฮามีครอบครัวแล้ว มันเป็นไปบ่ได้นะ มันเฮ็ดบ่ลงเนาะ ข้อยอยากฮู้ว่าความรู้สึกของเจ้าน่ะ มันสิเป็นจั่งใดหั้นนะ เจ้าเฮ็ดได้อยู่ เฮ็ดบ่ได้ อย่างน้อยก็ให้เฮาเลิกกันซะเนาะ บ่เลิกกัน บ่ แบบว่าให้เฮาแบบเป็นโสดอิสระซะ คันพูดถึงหั้นนะ งงกับคำถามเจ้า จัก ข้อยก็ตอบบ่ถูก บ่ได้มีเลย บ่ได้มี เว้านัวหัวม่วนเด้อแม่เสี่ยว เจ้าสิไปอิหยังมากมาย คือมีเอฟซีคอมเมนต์เข้ามาว่า พี่ดีใจนะที่พี่ดูคลิปบ่าววงทุกคลิป เห็นบ่าววงพูดถึงเจ๊อำมาลาทุกคลิปเลย เพิ่นว่า พี่ดีใจนะบ่าวลีโอ เพิ่นว่า ดีใจ สำหรับเจ๊อำมาลา เป็นไปได้ สำหรับข้อยว่ามันก็เป็นไปยาก แม่เสี่ยว แต่ข้อยที่หลายคนก็พยายามให้เป็นคู่จิ้นกัน อีหลี เป็นไปได้ยาก บ่แม่น เอฟซี บ่ได้แม่นว่าหลายคน ส่วนมากอะ เอฟซีเพิ่นแบบว่าอยากให้เป็นคู่จริงกันน่ะนะ เจ้ากับเสี่ยว เจ้ากับบ่าววง มันเป็นไปได้อยู่ สมมุติ เจ้าว่าตรงๆ โลด เจ้าบ่ต้องอ้อมค้อม บ่ บ่ แบบว่าเอฟซีก็แบบเชียร์นู่นนี่นั่นนี่แหละ แล้วบัดนี้ในความรู้สึกของบ่าววง ลาวก็บอกว่าเป็นได้แค่หมู่ ลาวรู้จักกันกับเจ้ามาดนจั่งซี้ ก็คบกัน ถ้าอนาคตเนาะ ว่าถึงอนาคต ว่า เป็นฟงเป็นแฟนกันก็คบได้ แต่ไม่ผูกมัดดีกว่า บ่ขอเอาเขามาเฮ็ดผัวมัน แม่นบ่ เซิงกันมันสิได้ อันนี้ สิว่าจั่งใดวะ ได้อยู่จ้ะนะ แต่ว่าสิเอามาเป็นผัวนี่คือยากเนาะ คันเว้าง่ายๆ แม่เสี่ยว ถ้าให้ความสัมพันธ์มันเป็นแบบ มันเคยเจ็บนะพ่อเสี่ยว ตั้งแต่เริ่มต้น ตั้งแต่แรกเคยมีผัวมาแล้วก็มีแต่เจ็บ เจ็บ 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 ข้อย โดน อันนี้ข้อยเว้าตรงๆ เลยแบบว่า คือเมียข้อยนี่ ส่วนมากลาวสิบ่ไว้ใจทางข้อยใด ลาวว่านู่นนี่นั่น แต่สำหรับข้อย ก็บ่แม่นว่าสิบ่มีดอกคนทักคุยนั่น ส่วนเขาก็ทักมา แต่ข้อยเฮ็ดบ่ลง พูดถึงหั้นนะ แต่ว่าเมียก็คือว่าแหละเนาะ เป็นไปมันก็ต้อง แต่สำหรับเฮานั่น เฮานั่น ถ้าสิให้แบบเล่น เฮาเฮ็ดบ่ลง ถ้าแม่นว่าอยู่นำกันแล้ว เลิกกันก่อนเนาะ อย่างน้อยก็เฮาไปจากกันก่อนจั่งซี้หั้นนะ โอ้ย ง่าย ถ้าตอนอยู่นำกันก็สิมาแบบนี้กันน่ะ เฮาก็เฮ็ดบ่ลง เฮาก็อีตนหมู่แม่นบ่ล่ะ พูดถึงมันเฮ็ด มันก็เฮ็ดได้ แต่ว่ามัน เฮาก็บ่อยากเว้าจักหน่อย จักหน่อยเขาสิว่า เอ้า ทำไมมาพูดแบบนี้ อันนี้เว้านัวหัวม่วนนะพี่น้อง ถามกันเล่นๆ ซื่อๆ เว้าไปเว้ามาก็เว้านัวหัวม่วน เว้านัวหัวม่วนซื่อๆ พี่น้อง ถามอีหลีโลดนี่แหละ ฮะ เอ้า ถามอีหลีโลด ข้อยก็ถามเจ้าเล่นๆ ข้อยว่าถ้าสมมุติเป็นเจ้า เจ้าสิมีความรู้สึกจั่งใดหั้นนะ คือที่ข้อยถามเจ้า ถามใส่ข้อยกับบ่าววงบ่ ถามตรงๆ โลด บ่ต้องถามมัน แล้วก็บ่าววงคิดแนวใดกัน นี่จั่งใดก็ว่ากัน ถ้า ข้อยแล้ว เคยบ่ได้คิดหยังมาก่อน ใหม่ๆ แรกๆ อะ ตั้งแต่รู้จักกันอะ แม่นอยู่ สมมุติ แต่ที่จะเป็นแฟนลาวพุ้นแหละ สมมุติว่าเจ้า เป็นไปได้ยาก คือคู่มื้อนี่สมมุติ เป็นหมู่ เก็บหมู่ ลาวมาอยู่กับเจ้าแบบอาทิตย์สองอาทิตย์จั่งซี้ เจ้าจะมีความรู้สึกใดกับลาว ก็เฉยๆ คือหมู่คือพวกนี่บ่ หรือว่าจั่งใด คือหมู่มาเล่นนำนี่แหละ อ๋อ คือหมู่คือบ่าวสุกมาเล่นนำนี่แหละ แต่คือถ้าคุยกันแรกๆ นั้น อาจสิแม่น อาจสิแบบ แรกๆ จีบใน อ๋อ ขนาดแบบแฟนก็สิฟีลหนึ่งนะ ก็สิฮักแบบหนึ่ง บ่ฮู้ เฮาก็ยังว่า เอ้า เฮาก็ยังสิบ่เข้าใจความรู้สึกได้พูดถึงหั้นนะ ปัดไว้ ปัดไว้ พาไป ใช่ คบเขาแบบในฐานะแฟนกับแบบสงสารแฟนเขาเลย โอ้ย เอาเก็บไปทำไม โอ้ย อย่ากลัว บ่ แล้ว ดิ ข้อยสิซ้อโสด ข้อยเสี่ยวข้อยเจ็บมาดุมาหลายอะ เว้าไง บักตายดับ บักตายวาย บักตายหลอน บักตายเปื่อย ได้กะ มันก็งันๆ น่ะ แม่เสี่ยว เว้าง่ายๆ เจ้าอยู่แบบ เจ้ามีเงินมีคำ เจ้ามีทุกอย่าง เจ้าอยู่แบบว่าโสดๆ สวยๆ แม่เสี่ยว เดี๋ยวถ้ามันมีมาเข้ามามื้อหนึ่งแล้วมันก็สิมีมาเองหั้นนะ แบบให้มันมีมาแบบ เนี่ยค่ะ แบบเขาอยากเข้ามาแบบจริงจังจั่งซี้นะ แบบบ่ต้องมาแบบนู่นนี่นั่นจั่งซี้ แต่ละเทื่อจะคือว่าข้อยดิ้นรนหานี่พ่อเสี่ยว เอ้า เขามาหาข้อยเอง เออ อันนี้บ่ ข้อยเข้าใจดีเกินไปเนาะ ให้ เจ้า ให้โอกาสเขา เจ้าเป็นคนแบบว่า ถ้าสมมุติว่าผู้ใดเข้ามาแล้วเจ้าสิเปิดใจให้เขาง่ายจั่งซี้นะแม่เสี่ยว แล้วบัดนี้มันสิเจ็บ เปิดโอกาสให้เขาเข้ามา เจ้านั่น เออ เจ้าสิแบบนั้นนั่นนะ เขาเข้ามา มาเล่นมาหยังแล้วก็มื้อต่างคนต่างไปง่ายๆ เออ โอเค เนาะ นอกจากว่าเขาเข้ามาแบบอีกแบบหนึ่งนั่น เขากล้าแบบว่า เปิดโตนู่นนี่นั่น กล้าพาเจ้าไปนู่นนี่นั่น แบบย่างควงแขนกันแบบบ่ต้องอายไผ อันเนี้ยนั่น เออ เขากล้าเว้ากล้า กล้าเปิดเผย เออ กล้าเปิดเผย ถ้าเขาเข้ามาในแบบ เออ บ่กล้าเปิดเผยนู่นนี่นั่น ไปไสก็ยังอยากอายจั่งซี้ เจ้าอย่าสุไปคบ แม่เสี่ยว อยู่แบบโดดๆ เดี่ยวๆ นั่น สวยๆ ใช้เงินไปวันๆ จั่งซี้ ซื้อความสุขให้ตัวเองพุ้น จบ จื่ออยู่ ถามอีหลี มีแต่หลายปานนี้ฮักแพงเนาะ คนฮักเจ้าก็บ่ได้อึด คนฮักก็บ่ได้อึด ครอบครัวก็ฮัก เจ้ายังสิไปหาความสุขอีหยังอีกแม่เสี่ยว ความสุขอยู่ฮอบโตเต็มที่ เจ้ายังสิไปเรียกร้องหาความสุขจากผู้อื่น โอ้ย พี่น้อง ไป สวยล่ะพี่น้อง เพิ่นแต่งตัวแล้วล่ะ เจอกันอยู่วัดพุ้นพี่น้อง หาแม่ชีเจี๊ยบ มันไม่ใช่วัน เพิ่นว่าอะไร เพิ่นว่ามีผ้าขาวจะผ้า จักนี่ ยังบ่ตอบ สงสัยเขานั่งแล้วบ่จัก มันมีเวลาพักเวลาหยังจักโมง เฮาก็บ่ แต่เพิ่นว่ามื้อนี้อยู่ในวัดน่ะ เพิ่นสิเฮ็ดพวกผัด เพิ่นสิเฮ็ดพวกผัด ผัดก็ได้ มีข้าวหุงบ่จ๊ะ มันบ่มีข้าวหุง แล้วเฮาสิแวะซื้อเอาข้าวหุงเอาบ่ เด้ บัดข้อยสิหุงบ่ให้ข้าวหุง มันก็บ่ทันอยู่แล้ว ทันแป๊บเดียว บ่ต้องหุงดอก ไปเอาข้าวเหนียวนั่นแหละ ในวัดเพิ่นก็หุงนี่ 8 โมงครึ่งล่ะ ไปพี่น้อง อำลาพรากจาก ตามคลิปหน้าพี่น้อง ไปละพี่น้อง สวัสดีครับผม